హాయ్ అండి అందరికీ వెల్కమ్ బ్యాక్ టు విటీ ప్లేస్ ప్రాపర్టీస్. ఇది వచ్చేసి గడ్డపోతారం విలేజ్కి వెళ్ళి 100 ఫీట్ రోడ్ అండి. ప్రపోజ్డ్ 100 ఫీట్ రోడ్ బీటీ రోడ్ వస్తుంది. ఇది వచ్చేసి మనకు దాని నుంచి జస్ట్ మనకు 50 to 100 మీటర్స్లో మనకి హెచ్ఎండిఏ రేర్ ఆఫ్ రోడ్ వెంచర్ అనేది డెవలప్మెంట్ చేస్తున్నారు. విల్లా ప్లాట్స్, గేటెడ్ కమ్యూనిటీ విల్లా ప్లాట్స్, హెచ్ఎండిఏ రేర్ ఆఫ్ రోడ్ ప్లాట్స్ అండి. 30 and 40 ఫీట్ రోడ్స్, మినిమం 200 స్క్వేర్ యార్డ్స్ ప్లాట్స్ అనేవి మనకి అవైలబుల్లో ఉన్నాయి. 30,000 ఫర్ స్క్వేర్ యార్డ్ అనేది కోట్ చేస్తున్నారు. విల్లా కూడా మనకి 99 lakhsలోనే మనకు అవైలబుల్లో ఉందండి. మనకు ఈ ప్రాజెక్ట్ వచ్చేసి ఎగ్జిట్ 4A నుంచి జస్ట్ 4 kilometers ఉంది. మల్లంపేట్ నియర్ బై వస్తుంది. ఇంట్రెస్ట్ ఉన్న వాళ్ళు స్క్రీన్ పైన ఉన్న నా నెంబర్కి కాల్ చేయండి. నా వీడియో కనుక నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. డైలీ అప్డేట్స్ కోసం బెల్ బటన్ మాత్రం ప్రెస్ చేయడం మర్చిపోకండి. థ్యాంక్ యూ ఫర్ వాచింగ్.